장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요. 1. 별표 준비물 별표 배터리 교체를 위해 필요한 도구를 준비합니다. 이에는 십자 드라이버, 핀셋, 플라스틱 카드, 그리고 새로운 배터리가 포함됩니다. 2. 별표 맥북 분해하기 별표 먼저 맥북의 하단 케이스를 분리합니다. 십자 드라이버를 사용하여 나사를 풀고 플라스틱 카드를 이용해 케이스를 조심스럽게 분리합니다. 이 과정에서 나사가 빠지지 않도록 주의하세요. 3. 별표 배터리 연결 해제 별표 내부의 배터리 커넥터를 찾아서 핀셋으로 조심스럽게 분리합니다. 이때 전원이 꺼져 있는지 확인해야 합니다. 4. 별표 기존 배터리 제거 별표 배터리를 고정하고 있는 나사를 제거하고 배터리를 조심스럽게 드러냅니다. 기존 배터리는 사용하지 않도록 안전하게 폐기합니다. 5. 별표 새 배터리 장착 별표 새로운 배터리를 위치에 맞춰 넣고 나사를 이용하여 고정합니다. 배터리 커넥터를 다시 연결하는 것도 잊지 마세요. 6. 별표 하단 케이스 조립 별표 하단 케이스를 다시 조립합니다. 모든 나사를 제대로 조여서 케이스가 견고하게 고정되도록 합니다. 7. 별표 전원 켜기 별표 맥북을 켜고 배터리가 제대로 작동하는지 확인합니다. 만약 배터리가 인식되지 않거나 문제가 발생하면 저희에게 문의해 주시기 바랍니다. 저희는 무료 전문 진단 서비스를 제공하고 있습니다. 8. 별표 유지 보수 팁 별표 배터리를 정기적으로 점검하고 필요할 때마다 청소하는 것이 중요합니다. 내부 청소는 먼지를 제거하여 열 방출을 도와주고 배터리 수명을 연장하는 데 기여합니다. 9. 별표 서비스 안내 별표 이 작업이 복잡하다면 저희의 문 앞 픽업 및 배달 서비스를 이용해보세요. 전화 없음, 이동 없음으로 편리하게 서비스를 받을 수 있습니다. 수리 전 견적을 통해 비용을 미리 알아보실 수 있습니다. 장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요.